鳥公鳥嫲尋竇。鳥媽媽愛生卵咧，鳥爸爸當歡喜。佢等愛遽遽尋著竇來孵卵，等鳥子孵出來。鳥公鳥嫲去請教盡曉尋竇个毒手鳥。 咦？𠊎等兩公姐想愛分鳥子盡大个竇。 哦，恁呢愛幾大隻呢？ 愛細人在屋下走來走去，跳上跌落，都毋會碰著壁。 哦，𠊎知咧。 毒手鳥帶緊鳥公鳥嫲兩公姐去尋羊角鳥爸爸。 到位咧。 這搭个屋啊，盡大哦！嘿嘿嘿，天頂啊，就係𠊎等个屋頂哦！ 哇哦，真軟哦！當像戴在搖籃肚哦！細人應該會當中意。 毋過，到暗晡時頭， 𠊎試著當寒呢。 還得人驚哦！ 該暗晡，佢兩公姐懶緪緪睡目。第二朝晨， 壞咧啦！屋下浸水咧！ 盡尾，鳥公鳥嫲放棄盡大个竇，佢等又去尋毒手鳥。 𠊎等愛分鳥子最安全个竇。 著啦，定著愛有盡大个屋頂哦！ 哦，恁呢哦，好。 毒手鳥正經紹介一間盡大个竇。毋過， 餔娘啊，𠊎頭那當昂哦！ 老公啊，𠊎肚屎還重哦！𠊎腳啊，這滿吊毋核咧！了後，佢兩公姐又換幾下間个竇，又係忒窄，又係忒䀴，適合佢兩公姐戴个竇，到底在哪項呢？姊妹。 𠊎等愛尋歸屋大細，戴得落个竇就好咧。 哎喲，𠊎肚屎，𠊎愛生卵咧！ 哦，好，好。 恁呢，恁呢，這間好無？ 啊？你試著這間屋好無？ 該日起始，兩公姐徙入新个竇，鳥媽媽生四粒卵。鳥爸爸認為，歸家屋个人使得戴共下，係盡幸福个事情哦。